বেটায় থাকি সবক হাসিল করছইন, যেখান কইছইন যে একজন নিশ্চিত দোষী মানুষ, কোর্ট অইলে তো সাজা অইলো নে, মাতইন না কেনে? সাজা অইলো নে, সাজার মুস্তাহিক মানুষ। এক ছোট বাচ্চায় চকুর পানি ছাড়িয়া আইন শৃঙ্খলা রক্ষাকারী বাহিনীর হাত থাকি ছুটাইয়া লইয়া আইলো, তাইলে যদি কুনু মানষর আওলাদে যদি আল্লার দরবারো চকুর পানি ছাড়িয়া মা বাপর লাগি মাগফিরাত ভিক্ষা চায়, তে মা আল্লার দরবার থাকি ছুটাইয়া লইয়া আইতো পারতো নায়? জি? আমার হঠাৎ এক কথা মনো পড়লো, এক ঘটনা আমার বাবায় নিজে কইছইন, ওয়াজর মহফিলো, কুলাউলার মহফিলো কইছইন, আমার স্মরণ আছে, যে আওলাদে কিভাবে চকুর পানি ছাড়িয়া আল্লার দরবার থাকিয়া ছুটাইয়া আনতে পারে। তান জিন্দেগিত একটা বাস্তব ঘটনা অইছিল, তাইন ইটা, তাইন নিজর এক সবক হিসাবে নিছইন যে আওলাদে চকুর পানি ছাড়িয়া যদি আল্লার দরবারো কান্দে, তাইলে আল্লার দরবার থাকি মাফি করে লইয়া আইবো। তান জিন্দেগির ঘটনা, পাকিস্তান অওয়ার পরে পরের ঘটনা। পাকিস্তান অওয়ার পরেও তো তাইন প্রায় 5 বছর ইন্ডিয়াত থাকছইন, বদরপুর পড়াইছে। বৃহস্পতিবারে আইতা, ই সময় তো পাসপোর্ট নাই, এখান কাগজ আছলো, ভাউচার কইতা, অখান তান গেছে আছে, আইতা, আইতা, আইতা। একদিন ফারইয়া আইছইন নদীর ঘাট ফারইয়া আইছইন, আর গেছইন ইপিআর। তো নতুন ই দেশ স্বাধীন অইছে তখন, পাকিস্তান অইছে, ইপিআর ইটা দিছে তো, বর্ডারো দিছে সব উর্দুভাষী মানুষ। তে তারাও নয়া আইছইন ই দেশো, বাংলা জানইন না, আর তারার লগে কেউ মাততাও পারইন না। অউ ইপিআর দেখছইন এক গাছর নিচে বওয়াত আরো মানুষর জটলা আছে। তাইন তারারে দেখিয়া একটু পাশ কাটিয়া যাইতা গি চাইছইন, তানরে ডাকিয়া আছে। তাইন আইয়া দেখইন এক বাইচ্চা জার জার অইয়া কান্দের। আর এক বুড়া মিয়ারে বান্ধিয়া থোয়া। তান সামনে এক বার আছে। ই বার অইলো বুঙ্গা, বুঙ্গা বুঝইন নি? অবৈধ মাল ইন্ডিয়া থাকি আনছইন বুঙ্গা। অউ বাইচ্চায় খালি কান্দের। বাবা আওয়ার পরে অউ ইপিআরে তানরে জিগাইলো, "পয়লা আপনে উর্দু জানইন নি?" বুলে, "জানি।" বুলে, "অউ বুড়া মিয়ারে আমরা অউ মাল সহ ধরছি। অউ বাইচ্চায় ইয়া কান্দন আরম্ভ করছে। কিতা কর আমরা বুঝি না। আমরা লইয়া রওয়ানা করছি, এখন আগ বেরিলায় বাইচ্চায়। আগ বেরিলায়। আমরা অপেক্ষা করিয়ার কেউরে পাইলে মাতাইতাম, জিকাইতাম যে বাইচ্চা ইটা কিতা চায়, কিতা কয়, সে কিতা কয় তো আমরা বুঝিয়ার না।" তাইন বাইচ্চারে জিগাইলা, "কিতা অইছে, তুমি কান্দো কেনে, তো কিতা ব্যাপার?" বাইচ্চায় জবাব দিলো, বুলে, "অউ যে বুড়া মিয়া, তাইন আমার বাবা। তাইন দুষ করছইন।" দুষ স্বীকার করছে, তাইন দুষ করছইন। "তুমি কিতা চাও এখন?" বুলে, "আমি চাই, তাইন বুড়া মানুষ, তানরে ছাড়ি দিতা, আমারে ধরিয়া লইয়া যাইতা গি। আমারে।" ই কথা হুনিয়া যখন তারারে কইলা, বাইচ্চা দুপাশি তো পাইছে, ভালা দুপাশি পাইছে। ইন্দি বেটার। তাইন যখন সুন্দর করি বুঝাইয়া তারারে কইলা, বুলে, "বাইচ্চা, তার বাপ বুড়া মানুষ, দুষ করছইন, স্বীকার করছইন, কিন্তু বুড়া মানুষ, ই বুড়া মিয়ারে ছাড়াই দিতা, তার বদলা বাইচ্চায় দাবি করে, তারে গ্রেফতার করি লইয়া যাইতা।" কউক্কা, লইয়া যাওয়া যাইবো নি? জি? আর তো বাইচ্চা মানুষ। তো বাইচ্চা তো বাইচ্চা, অউ তো কর, কইলো, কইলো। তারা ই জবাব হুনার পরে থ বনি গেছে, কিতা করতো? দীর্ঘক্ষণ পরে বাবায় কইছইন, তারা কমান্ডার যে বাবারে উদ্দেশ্য করি কইলো যে, "আপনে জিকাউক্কা বাইচ্চারে, তার বাপে আর ইতা করবা নি কুনুদিন?" তারে জিকাইলা। বাচ্চায় জবাব দিছে, বাবা কইছে, "বাচ্চা অইলে হুঁশিয়ার, হুঁশিয়ার বাচ্চা।" জবাব দিছে, "আমরা ভিক্ষা করি খাইমু, তবে ইতা কামো যাইতে আর দিতাম নায়। আর পারি না তে লঙ্গর লাগাইয়া রাখমু, পাওত লঙ্গর লাগাইয়া রাখমু।" তে পরিষ্কার না নি যে ই বুড়া মিয়ায় শখ করি ইতা কররা না, বাচ্চা পালি, বাচ্চাইন, ছোট বাচ্চাইন পালিতা। জি? শখ করি না। ই কথা হুনার পরেও তো আরো বহুত সময় গেছে, তারা খুব কথা মাতে। কিতা করতা? আর বাচ্চা কান্দে, যার যার ইয়া কান্দে। কত সময় পরে বুড়া মিয়ারে ছাড়াই দিছে, বান ছাড়াইয়া, কইছে, "যাও গিয়া।" বিষয় তো অনো শেষ অই গেছে না, মাতইন না। আমার বাবা ওটা থাকি সবক হাসিল করছইন, যেখান কইছইন যে একজন নিশ্চিত দোষী মানুষ, কোর্ট অইলে তো সাজা অইলো নে, মাতইন না কেনে? সাজা অইলো নে, সাজার মুস্তাহিক মানুষ। এক ছোট বাচ্চায় চকুর পানি ছাড়িয়া আইন শৃঙ্খলা রক্ষাকারী বাহিনীর হাত থাকি ছুটাইয়া লইয়া আইলো, তাইলে যদি কোনো মানুষর আওলাদে যদি আল্লাহর দরবারো চকুর পানি ছাড়িয়া মা বাপর লাগি মাগফিরাত ভিক্ষা চায়, তো মা আল্লাহর দরবার থাকি ছুটাইয়া লইয়া আইতে পারতো? জি? তাইন হন কইছে। তো আওলাদর দোয়া, ইতা হিলাসাজি, ইতা কিচ্ছু আল্লায় নেইন না, ইতা আল্লাহর গেছে বড় পছন্দিদা, মাফ করি দিতা আল্লায়। এর লাগি আল্লায় চাইন আমরারে মাফ করি দিতা, আমরার লাগি তওবার দরজা খুলা আছে।